บุญทุกท่าน ร่วมทำบุญหล่อเทียนพรรษาประจำปี๋ 2566 เพื่อสมทบทุนโรงเรียนทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง และสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์ ร่วมทำบุญแผ่นเทียนธรรมจักร แผ่นละ 20 บาท หล่อเตียนพรรษาถวายวัดพระบาทอุดม ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ หรือร่วมทำบุญต๋ามก๋ำลังศรัทธา หล่อเทียนพรรษาจ๋ำนวนเก้าเล่ม และถวายเทียนพรรษา 15 หัววัด วันตี้ 15 กรกฎาคม 2566 เวลา 8 นาฬิกา 30 นาที ถึง 17 นาฬิกา ณ วัดทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง เดินทางไปร่วมบุญถวายเทียนพรรษา ในพื้นที่อำเภอฝาง จังหวัดเจียงใหม่ ณ วัดพระบาทอุดม อำเภอฝาง จังหวัดเจียงใหม่ วันตี้ 13 สิงหาคม 2566 เวลา 14 นาฬิกา สามารถร่วมทำบุญได้ตี้ธนาคารกรุงไทย จื้อบัญชี โครงการพัฒนาการศึกษาโรงเรียนขนาดเล็ก อำเภอเมืองปาน จังหวัดลำปาง หมายเลขบัญชี 536 303 4255 ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลาย ครูบาอาจ๋ารย์ตังหลาย จุต๋นจุองค์ ขอความสุขความเจริญ ความสุขก๋ายความสบายใจ๋ ความผาสุกตังใจ๋ จงได้บังเกิดแก่ญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว มาแล้วเน่อ มาแล้ว มาแล้ว มาปะกั๋นแล้ว ลุกขึ้นแต่เจ๊า ก้าวไปข้างหน้า ทำงานแข่งกับเวลา เพื่อพัฒนาตนเองและสังคม หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจันทร์ตี้ 19 เดือนมิถุนายน พุทธศักราช 2566 วันนี้เป๋นวันเดือน 10 เหนือ ขึ้น 2 ค่ำ เป๋น 10 แรก เป๋นเดือน 10 แรก วันนี้ขึ้น 2 ค่ำแล้ว ญาติโยมตังหลาย เป๋นวันทำงานของบรรดาข้าราชการรัฐวิสาหกิจ ละอ่อนลูกหลานโฮงฮ่ำโฮงเฮียนก็เปิดโฮงเฮียน หลายท่านตื่นขึ้นมาแต่เจ๊า นึ่งข้าว ทำกับข้าวกับปลา หุงหาอาหาร บางท่านก็เกียมตั๋วตี้จะไปก๋านไปงาน บางท่านก็เดินทางไปแล้ว อยู่ในรถ บางท่านบางคนบ่มีธุระไปตี้ไหน ก็เปิดวิทยุฟังรายก๋าน อยู่ตี้บ้านตี้จองตี้หอตี้เฮือน นอนฟังก็ได้เน่อ สะดวกสบาย บ่เป๋นบาปเป๋นกรรมอะหยังสักอย่างอะ นอนฟังก็ได้ เอาความสะดวกสบายของญาติโยมท่านตังหลายว่า ขอบคุณอนุโมทนาบุญกับสถานีวิทยุทุกตี้ทุกแห่ง ตี้เปิ้นได้ฮับสัญญาณนำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ก็ต้องขออนุโมทนา ในน้ำจิตน้ำใจ๋ ในกุศลเจตนาของท่าน ตี้อุตส่าห์มอบเวลา สละเวลาหื้อกับรายก๋านนี้ ตลอดจ๋นเถิงทุกรายก๋าน ครูบาอาจ๋ารย์ตี้จัดรายก๋าน บ่ว่าเมื่อเจ๊า บ่ว่าเมื่อตอน บ่ว่าเมื่อสาย บ่ายค่ำ จ๋นเถิงเมื่อคืน ครูบาอาจ๋ารย์ก็สลับสับเปลี่ยนกั๋นมาจัดรายก๋าน หื้อญาติโยมได้ยินได้ฟัง มีก๋ำลังใจ๋ เถิงเวลาเจ๊าขึ้นมา เปิดวิทยุฟังกั๋น เป๋นตี้น่าอนุโมทนา รายก๋านนี้มีจื้อรายก๋านว่ารายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะญาติโยมต้านตังหลายเป๋นประจ๋ำในวันจันทร์ วันปุ๊ด แล้วก็วันพฤหัสบดี มาปะมาปบญาติโยมต้านตังหลาย อยู่เป๋นกู้เป๋นกิม เป๋นก๋ำลังใจ๋ ญาติโยมก็ตื่นเจ๊าขึ้นมา บ่อยากบ่จ้างไปตี้ไหนเนาะ มันเจ๊าอยู่ ก็เปิดวิทยุฟังรายก๋านธรรมะ อยู่ตี้บ้านตี้จองนั้น มนุษย์เฮาทุกคนต่างก็แสวงหาความสุข ความสำเร็จ ความสมหวังกั๋นตังนั้น บ่ว่าจะเป๋นเรื่องก๋านงาน ถ้าเป๋นละอ่อนลูกหลานเขาก็เรื่องก๋านฮ่ำก๋านเฮียน เรื่องชีวิต เรื่องครอบครัว ตี้นอกเหนือจากนี้ คนตี้ประสบความสำเร็จตี้แต๊จริงนั้น ต้องสำเร็จตึงตังโลกตังธรรม ก็หมายถึงธุรกิจกับจิตใจ๋ มันต้องดีไปพร้อมกั๋น ความสำเร็จตังโลกก็คือสามารถดำรงชีวิตอยู่ได้อย่างมีความสุข ความสำเร็จตังธรรม ก็คือมีธรรมะเป๋นอาภรณ์ เป๋นเครื่องประดับ มีตี้เปิ้ง มีพระรัตนตรัย มีตี้อุ่นใจ๋ อันนี้ถึงจะได้จื้อว่าประสบความสำเร็จในชีวิต ญาติโยม ต้านสาธุชนต้านตังหลาย ก๋านแสวงหาความเจริญรุ่งเรืองหื้อกับชีวิตนั้น บ่ว่าจะเป๋นภพนี้จาตินี้ หรือว่าหลังจากตี้ละจากโลกนี้ไปแล้ว ต้องอาศัยหลักธรรมอยู่สี่อย่าง เปื้อความเจริญรุ่งเรืองของชีวิต นั้นคือ ก๋านอยู่ในถิ่นฐานตี้เหมาะสม ก๋านฮู้จักคบหาสมาคมบัณฑิตนักปราชญ์ เอามาเป๋นกัลยาณมิตร ก๋านฮู้จักตั้งต๋นไว้จอบ คือก๋านดำรงตั๋วเก่าอยู่ในศีลในธรรม แล้วก็หมั่นสั่งสมบุญไว้เป๋นประจ๋ำ แล้วประก๋านสุดท้ายคือ ความเป๋นผู้มีบุญมาก่อน ตึงสี่อย่างเนี่ยเปิ้นฮ้องว่าจักรสี่ จักรธรรม ธรรมตี้จะนำไปสู่ความเจริญ จักรธรรมนี่ก็เหมือนว่าหมุนไปตังหน้า นะ ธรรมะจะหนุนนำ นำปาไปสู่ความเจริญรุ่งเรืองขึ้นไปเรื่อยๆ ก๋านอยู่ในถิ่นฐานตี้เหมาะสม ก็หมายถึงสถานตี้ สิ่งแวดล้อม ก๋านคมนาคม อาหารก๋านกิ๋นอุดมสมบูรณ์ เปื้อนบ้าน คนรอบข้าง ภาษาพระเปิ้นฮ้องว่าสัปปายะ จะต้องเหมาะสม สะดวกสบาย ถ้าว่าเฮาได้อยู่ในสถานตี้สิ่งแวดล้อมดีๆ อย่างนี้ จีวิตเฮาก็จะประสบกับความเจริญรุ่งเรือง อย่างน้อยถ้าเป๋นอากาศ เฮาก็หายใจ๋โล่ง ก๋านคมนาคมก็เดินทางสะดวกสบายบ่ติดขัด อาหารสมบูรณ์ เปื้อนบ้านตี้เข้าใจ๋ บ่มีความขัดแย้งกั๋น อันนี้ก็ทำหื้อจิตใจ๋ของเฮาดีงาม กว่าจะได้อย่างดี อย่างนี้เนี่ย มันบ่ใจ้ง่ายๆ นะ ญาติโยม แต่มันบ่ยาก เฮาสามารถปรับเปลี่ยนได้ ปรับเปลี่ยนสิ่งแวดล้อมนั้นได้ หื้อมันดี โดยเริ่มต้นจากตั๋วเฮาก่อน ต้นไม้ ถึงแม้บ่มีจิตใจ๋ก็ยังปรับเปลี่ยนเนาะ กลับก๋าย บ่ต้องอู้เถิงจิตใจ๋มนุษย์เฮาเนี่ย น้ำหยดลงหินทุกวัน หินก็กร่อน เสาศิลา เสาหินตี้ฝังลงดิน เมื่อมีคนมาโยก เมื่อมีคนมายู้ เสานั้นก็สั่นคลอน คนหรือว่าสิ่งของใก้ตั๋วก็อย่างเดียวกั๋น มีผลต่อเฮา เฮาควรจะเลือกคบหานักปราชญ์บัณฑิต หมั่นหาโอกาสไปอู้ไปจ๋าสนทนากับสัตบุรุษ แล้วสัตบุรุษตี้แต๊จริง ตี้มีอยู่ในตั๋วเฮา นั้นก็คือ จิตใจ๋ของเฮาตี้เป๋นสัมมาทิฏฐิ เมื่อเฮาฮู้จักคบหาสัตบุรุษแล้ว ต่อไปเฮาก็ตั้งต๋นไว้จอบ กำว่าตั้งต๋นเนี่ยคือบ่เอียงไปตางใด ตั้งไว้ หื้อตั๋วเองอยู่ในกรอบแห่งศีลแห่งธรรม เพิ่มพูนคุณงามความดี มีคุณธรรมเกิดขึ้นในใจ๋ แต่ถ้าเฮาเป๋นคนตี้ใจ๋แคบ เป๋นคนตระหนี่ บ่ฮู้จักก๋านเสียสละ บ่มีศรัทธาในพระรัตนตรัย เฮาก็ปรับเปลี่ยนตั๋วเองแหมใหม่ จากก๋านตี้เป๋นคนใจ๋แคบก็เป๋นคนใจ๋กว้าง จากก๋านตี้เป๋นคนหันแก่ตั๋วก็ฮู้จักเสียสละ จากก๋านตี้เป๋นคนบ่มีศรัทธาก็ทำหื้อตั๋วเองมีศรัทธา ถ้าเป๋นคนตี้บ่เกยมีศีลก็ตั้งต๋นหื้อมีศีล เพราะว่าศีลธรรมกรรมฐานนี่ จะเป๋นเกราะแก้วคุ้มครองป้องกั๋น บ่หื้อเฮาไปตกในอบายภูมิ เหมือนดังสมัยนึ่งมีโจ๋ร 500 คน โจ๋ร 500 จี้ปล้นจาวบ้านตี้สัญจรไปมา ก็ทำหื้อจาวบ้านนี่หวาดระแวง จ๋นกระทั่งตางก๋านนี่เปิ้นส่งเจ้าหน้าตี้ออกไปปราบโจ๋ร โจ๋รตังหลายปากั๋นหนีต๋ายเข้าป่า เมื่อโดนเจ้าหน้าตี้ฝ่ายบ้านเมืองไล่ติดต๋ามบ่ลดละ กดดัน หมู่โจ๋รเหล่านั้นก็เกิดความหวาดกั๋วต่อมรณะภัย บังเอิญได้ไปปะไปปบพระธุดงค์ ก่ำลังบำเพ็ญสมาธิ สมณธรรมเพียงต๋นเดียวรูปเดียว ก็ปากั๋นเข้าไปขอความจ้วยเหลือจากพระธุดงค์ หื้อได้จ้วยเป๋นตี้เปิ้งในยามตี้ตกตุ๊กข์ได้ยาก พระเถระหันว่าโจ๋รเหล่านี้ทำผิดกฎหมายบ้านเมือง จะจ้วยเหลือคือก๋านปกปิดความชั่ว จ้วยหื้อรอดป๊นจากความต๋าย ก็บ่เป๋นก๋านสมควร เพราะกรรมใดใผก่อ คนนั้นก็จะต้องได้รับผล เมื่อตั๋วเองทำผิด ตั๋วเองก็ต้องรับผิดไปต๋ามกฎหมายถึงจะถูกต้อง อย่างใดก็ต๋าม เปิ้นก็หันว่าอันนี้เป๋นตี้เปิ้งในภพหน้า มีหยังละนอกจากศีล ศีลจะเป๋นตั๋วต้านทานบ่หื้อหมู่โจ๋รตังหลายไปตกอบายภูมิ พระธุดงค์ก็เลยหื้อโอวาทว่า ศีลเต้าอั้นจะเป๋นตี้เปิ้งของต้านตังหลาย มรณะภัยบ่ใจ้เรื่องน่ากลัว แต่สิ่งตี้น่ากลัวยิ่งกว่านั้นคือ ก๋านเกิดมาแล้วบ่ได้ทำบุญทำกุศลอะหยัง ก๋านเกิดมาแล้วบ่ได้ทำความดี ฉะนั้น วาระสุดท้ายของชีวิต ก่อนตี้วันนั้นจะมาถึง ก็หื้อตั้งตนอยู่ในศีล เพราะว่าศีลเนี่ยจะเป๋นบันไดซี่แรก ตี้จะทำหื้อเฮาก้าวไปสู่สุคติ จากนั้นหมู่โจ๋รตึงหมดก็ตั้งใจ๋ฮักษาศีล บ่มีใจ๋เกียจใจ๋โขด โจ๋รตึงหมดก็ฮับกำของพระธุดงค์ ตั้งใจ๋ฮักษาศีลเป๋นอย่างดี เมื่อเจ้าหน้าตี้ฝ่ายบ้านเมืองมาปบ ก็ยับโจ๋รตังหลายนั้นไปทำโต้ษ โดยก๋านประหารชีวิต โจ๋รทุกคนยอมฮับในกรรมตี้ตั๋วเองทำไว้ ต่างก็สำรวมอยู่ในศีล เมื่อละจากโลกไปแล้วตึงหมดก็มีจิตอันเป๋นความสุข ก็คือไปสู่สุคติ ปัจจุบันนี้ญาติโยม ความเจริญก้าวหน้าตางด้านวัตถุเนี่ยมันมีนัก เข้ามามีอิทธิพลต่อชีวิตเฮาในแต่ละวันแทบจะทุกลมหายใจ๋อะนะ อย่างเฮาตังหลายตื่นเจ๊ามาเนี่ย เฮาต้องเกี่ยวข้องกับเทคโนโลยี เกี่ยวข้องกับอะหยังต่างๆ ทุกอย่างอะ ตื่นเจ๊าขึ้นมา เฮาก็ต้องเกี่ยวข้องอะ อย่างวิทยุเนี่ย ถ้าบ่มีเทคโนโลยี ถ้าบ่มีคอมพิวเตอร์ ถ้าบ่มีอินเทอร์เน็ต เฮาก็บ่ได้ยินกั๋นเนาะ ต่างคนก็ต่างอยู่ บ้านใผบ้านมัน อำเภอใผอำเภอมัน จังหวัดใผจังหวัดมัน เฮาก็บ่ได้ไปแอ่วหากั๋น เฮาก็บ่ได้ไปกิ๋นตานฮ่วมกั๋นนะ อันนี้เฮามีจุดตี้จะมาเชื่อมโยง เป๋นตั๋วประสาน เป๋นเครือข่าย เป๋นปี้เป๋นน้อง เป๋นป้อเป๋นแม่ เป๋นลูกหลาน เกิดความแจ่มจื้นเบิกบาน เนี่ย มาตังดี ถึงแม้เฮาตังหลายจะมีความสะดวกสบายนักขึ้น แต่บางครั้งบางทีเนี่ย เฮามาสังเกตผ่อ ก็มีเรื่องมีราวอะหยังออกกู้ขนานกั๋นอย่างนั้นน่ะ ญาติโยม เฮามาพิจารณาผ่อนี่นะ แต่ถ้าว่าเฮาบ่ได้มารวมกลุ่มกั๋น เฮาบ่ได้อยู่กั๋นเป๋นกลุ่มก้อน ถึงแม้เฮาจะทำความดีอย่างใดก็ต๋ามอะ ญาติโยม มันก็ได้บ่นักเต้าตี้ควร แต่เมื่อเฮารวมกั๋น เป๋นเกลียวเดียวกั๋น เป๋นแนวเดียวกั๋น มันก็เป๋นพลังดี เฮาก็ไปทำคนเดียว โดดเดี่ยวเอกกา เนาะ ศรัทธาญาติโยม เมื่อคนตังหลาย เมื่อคนขาดศีลธรรม บ่มีธรรมะเป๋นเครื่องประดับอาภรณ์ จิตใจ๋เฮาก็จะตกต่ำ เมื่อคนบ่มีธรรมะ จิตใจ๋มันตกต่ำ กำอู้ก็ตกต่ำ ก๋านกระทำก็ปากั๋นตกต่ำไปตวย สมบัติตี้เกยมี มันก็จะเสี้ยงไปหายไป มีความวิบัติเข้ามาแตนตี้ ข่าวอาชญากรรม อัตราของยาเสพติดเพิ่มขึ้น เอาจั่งหันข่าวอะ ตำรวจตี๋วงล้อม คนคลั่ง คนติดยา ประทุษร้ายบุพการี แต่ว่าวันเสาร์นี้หันข่าว หลานฆ่าอุ๊ย ติดยา คลั่งยา แล้วก็ว่าบ่ฮู้ เพราะว่าสติมันบ่มีแล้ว ญาติโยม เนี่ย เพราะหยัง ก็เพราะว่ามันเจริญตางด้านวัตถุด้านเดียว บ่มีศีลธรรมก๋ำกับ ฉะนั้นขอหื้อเฮาต้านตังหลายจ้วยกั๋นมาทำหน้าตี้ ทำสิ่งแวดล้อมหื้อมันดี เป๋นปฏิรูปประเทศ จากบ้านเฮาขยายกว้างขึ้นไป คนตี้เปิ้นมีศีลมีธรรมนี่ บ่ว่าจะอยู่ในฐานะอะหยัง จะมีต๋ำแหน่งหรือบ่มีต๋ำแหน่งเนี่ย เปิ้นก็ฮู้จักก๋านวางตั๋ว แต่ถ้าคนตี้บ่มีศีลบ่มีธรรมนะ บ่ากองเปิ้นเอาหัวโขนหื้อ เปิ้นเอาต๋ำแหน่งหื้อ วางตั๋วเหมาะสมละ เมื่อบ่ได้เป๋นหยังนี่ โอ้ ดี บ่ากองมีต๋ำแหน่งแล้ว เอาละ เปลี่ยนใจ๋ เปลี่ยนพฤติกรรม เปลี่ยนกำอู้ วางตั๋ว เป๋นคนตี้บ่น่าเคารพเลื่อมใส ก็เลยบ่เป๋นหลัก นะ แต่ถ้าคนตี้เปิ้นมีศีลมีธรรมนี่ บ่ว่าจะอยู่สถานะใด ทำหน้าตี้อะหยัง เปิ้นก็วางตั๋วด้วยความเคารพ น่าเคารพเลื่อมใส สามารถเป๋นหลักชัย เป๋นหลักในก๋านยึด คอยชี้แนะพร่ำสอน ดังกำภาษิตเปิ้นว่า ยังเวเสวติตาทิโส คบคนอย่างใดก็จะเป๋นคนอย่างนั้น กำบ่าเก่าโบราณก็มีนี่ คบแฮ้งเป๋นแฮ้ง คบก๋าเป๋นก๋า อยู่ใก้คนจาใด ก็ทำหื้อเฮาก๋ายเป๋นคนจานั้น สิ่งตี้ใก้ตั๋วจะมีผลต่อจิตใจ๋นักตี้สุด เหมือนรสของผลไม้ ตี้อยู่แดนสวรรค์จ๋นเป๋นตี้เลื่องลือจื้อ ตึงชมพูทวีปว่าเมืองปาราณสีเนี่ย มีบ่าม่วงตี้รสชาติดีอยู่ต้นนึ่ง ทำหื้อพญาเจ้าเมืองแถมเมืองนึ่งผาถนาตี้จะเอาเมล็ดเม็ดพันธุ์บ่าม่วงนี่ไปปลูกตี้เมืองของตั๋วเก่าพ่อง แต่เมื่อบ่อาจจะครอบครองต้นบ่าม่วงนี้ได้ ก็เกิดความอิจฉาริษยา เมื่อตั๋วเองบ่ได้ ใจ๋ก็ต้องทำลายอะ เนี่ย ตั๋วเก่าบ่ได้หรอ เมื่อบ่ได้มาครอบครองก็ต้องทำลายเลย ปรารถนาตี้จะทำลายต้นบ่าม่วงนี้ พญาเจ้าเมืองฮับสั่งหื้อไปหาตางตี้จะทำลายต้นบ่าม่วงนี้ บ่หื้อมีรสชาติหวานหอมแถมต่อไป ทหารสนิทของพระราชาก็เดินทางไปตี้เมืองปาราณสี เปื้อจะอาสาฮับจ้างดูแล ใส่ปุ๋ยดูแลตัดแต่งกิ่ง ซึ่งเขาก็สามารถตี้จะทำหื้อบ่าม่วงเนี่ยออกนอกฤดูกาล แถมซ้ำบ่ปอ ก็ทำหื้อบ่าม่วงนี่มีรสชาติดีขึ้นกว่าเก่า หอมหวานกลมกล่อม จ๋นเป๋นตี้ปออกปอใจ๋ของพญาเจ้าเมืองปาราณสี พระองค์ก็แต่งตั้งหื้อเขาทำหน้าตี้เป๋นหัวหน้านายอุยยาน นายอุยยานก็คือนายอุทยาน เป๋นผู้ดูแลสวนหลวงของพระราชา มอบหื้อเพียงผู้เดียว วันใดไปเข้าเฝ้าก็เก็บหน่วยบ่าม่วงไปหื้อพระราชา เขาก็ทำอย่างเนี้ย จ๋นพระราชาไว้ใจ๋ เจื้อใจ๋ ตายใจ๋ เฝ้าดูแลสวนบ่าม่วง แต่ว่าเจตนาคือต้องก๋านทำลายต้นบ่าม่วงนี้ทิ้ง แต่ก็กั๋วคนหัน เนี่ยจะใดอ่ะ ก็เลยเอาต้นเสลี่ยม ต้นเสลี่ยมพ่อง ต้นบ่าขามส้มพ่อง เอามาปลูกแหวด แหวด แหวด เก๊าบ่าม่วงหั้น เมื่อต้นเสลี่ยมใหญ่ ต้นบ่าขามส้มใหญ่ ตึงฮากตึงกิ่งมันปันกั๋น ฮากมันปันกั๋น ก้อยๆ ซึมไป กำน้อย กำน้อย จ๋นเยียะหื้อหน่วยบ่าม่วงตี้ออกมาเมื่อลูนนี่ รสชาติบ่ลำบ่ดี บางแก่นก็ขม บางแก่นก็ส้ม ส่วนคนเฝ้าสวนเมื่อทำงานสำเร็จแล้ว ฮู้แล้ว จิมผ่อ โอ้ ได้ผล หนีออกเมืองไปเลย กั๋วได้ฮับโต้ษ อันเนี้ยเป๋นตั๋วอย่างของก๋านคบคนบ่ดี คบคนบ่ดีมันก็จะมีแต่เรื่องบ่ดีนั่นน่ะ นะ ส่วนแถมอันนึ่ง ความเป๋นคนตี้มีบุญ มีบุญไว้ก่อน เปิ้นฮ้องว่า เป๋นผู้มีบุญทำไว้แต่ปางก่อน ในภาษาบาลีว่า ปุพเพกตปุญญตา คือเป๋นผู้มีบุญมาก่อน หมายถึงว่า ในภพนี้ตั้งใจ๋ทำความดีทุกอย่าง ทำทุกโอกาสทุกเวลา แม้กระทั่งหายใจ๋ก็ยังเป๋นบุญเนี่ย ก๋านทำความดีวันนี้ คือก๋านได้สั่งสมบารมีตี้จะบังเกิดขึ้นในวันตังหน้า ทำความดีในภพนี้จาตินี้ ก็คือบุญตี้จะบังเกิดในภพหน้า บุญเก่าเป๋นเบื้องหลังแห่งความสำเร็จในชีวิตของเฮา ถ้าบุญในปัจจุบันเฮานัก ชีวิตของเฮาก็สมปรารถนา บ่ว่าภพนี้ภพหน้า ฉะนั้นหื้อหมั่นประพฤติปฏิบัติต๋าม ในหลักจักรธรรมสี่อย่าง ตี้เปรียบเหมือนกงล้อแห่งความเจริญ แล้วก็หื้อหมั่นตี้จะหื้อตานฮักษาศีลเจริญภาวนา เปื้อชีวิตจิตใจ๋จะได้สดใส แจ่มชื่นเบิกบาน มีพระรัตนตรัยเป๋นสรณะเป๋นตี้เปิ้งของเฮา ต่อไปนี้จะมาเล่านิทานอยู่สองเรื่อง นะ เรื่องตี้นึ่งคือเรื่องความกังวลใจ๋ของหญิงชรา เรื่องตี้สองคือเรื่องก๋านปล่อยวาง ถ้าตันก็ตันเนาะ ถ้าบ่ตันก็ได้เรื่องเดียว แถมเรื่องก็เอาไว้วันปุ๊ด อันนี้ก็ 1 สัปดาห์ผ่านไป ในห้วงเดือนมิถุนายนเนี่ย สัปดาห์นี้ก็เป๋นสัปดาห์ตี้สามของเดือน เดือนมิถุนายนนี่มีอยู่ 30 วัน แล้วก็มี 4 สัปดาห์ 1 สัปดาห์ผ่านไปของก๋านทำหน้าตี้ของแต่ละคนแต่ละท่าน แล้วก็มันก็จะผ่านไปแถมละ จากสัปดาห์ก็เป๋นเดือน จากเดือนก็เป๋นปี๋แล้วกำนั้น นะ ญาติโยมเขาตังหลายเป๋นอย่างใดพ่อง ผ่านวันหยุดมา 2 วัน บางคน โอ้ วันหยุดบ่ได้หยุดเลยท่าน บางคนก็ว่ามันก็เป๋นอย่างเงี้ย ธรรมดา เหนื่อยพ่อง นะ บางทีก็เหนื่อยกับก๋านกับงาน บางทีก็เหนื่อยกับปัญหาต่างๆ ตี้เข้ามาแทรกระหว่างก๋านทำงาน บางทีเหนื่อยกับงานก็ปอก๋าน มาเหนื่อยกับคนแถมเนี่ย ต้องมาแก้ไขสถานการณ์ ถ้าเฮาผ่อว่าปัญหาเป๋นสิ่งตี้จ้วยหื้อเฮาเก่งขึ้น เป๋นสิ่งตี้หื้อเฮาฮู้ขึ้น เฮาก็จะมีความสุขในก๋านแก้ปัญหานั้น แต่ถ้าเฮาผ่อว่าปัญหามันเป๋นปัญหา มันเป๋นสิ่งตี้บ่ดี เฮาบ่ชอบ เฮาก็จะมีแต่ความตุ๊กข์ในแต่ละวัน เพราะว่าปัญหามันเกิดขึ้นได้ตลอดนะ ทุกขณะทุกเวลา ทุกงานทุกหน้าตี้ล้วนมีแต่ปัญหาทั้งนั้น เพียงแต่ว่าจะนักจะน้อยอย่างอั้นเนาะ ฉะนั้นในความคิดของเฮาตี้มีต่อสิ่งต่างๆ ในชีวิต จิตใจ๋เป๋นตั๋วกำหนด นะ ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว วันนี้จะเอานิทานมาเล่า เพื่อหื้อญาติโยมตังหลายจะสุขใจ๋ แล้วก็ปรับความคิด หัดตี้จะผ่อปัญหาในก๋านทำงานแถมใหม่ เปื้อความสุขในก๋านทำงาน แล้วก็ก๋านใจ๊ชีวิตของเฮาในแต่ละวันตี้มันจะผ่านไป ในแต่ละสัปดาห์ตี้มันจะผ่านไป แล้วก็ในแต่ละเดือนตี้มันจะผ่านไป เรื่องก็มีอยู่ว่า ในระหว่างตี้อาจ๋ารย์เปิ้นออกเดินจาริกธรรม เพราะว่าได้รับนิมนต์จากโยม โยมคนนี้ก็นิมนต์ท่านอาจ๋ารย์เปิ้นไปพัก โยมคนนี้ก็เป๋นแม่ญิงชรา แต่ว่าเมื่อไปเถิงก็ปบว่าแ ม่ญิงคนนี้ แม่อุ๊ยคนเนี้ย หน้าต๋าอมตุ๊กข์ แล้วก็ไปบ่ปอก็ไห้บ่หยุด อาจ๋ารย์ก็อู้กับแม่อุ๊ยคนนี้ว่า อุ๊ย มีความตุ๊กข์ใจ๋อะหยังล้ำเหลือ เถิงมาไห้แป๋งหน้าเศร้าไห้กั๋น บ่หยุดบ่ยั้งนี่ แม่อุ๊ยคนนี้ก็ตอบว่า โอ้ ข้าเจ้าก็มีลูกสาวอยู่สองคน คนเก๊าก็แต่งงานละนะ ออกไปแต่งงานกับป้อก๊า ขายเกิบขายผ้า ส่วนลูกคนหล้าก็ไปแต่งกับป้อก๊าขายจ้อง วันใดบดๆ มืดๆ แดดแฮงๆ นะ ตั๋วอุ๊ยนี่ก็เฝ้ากังวลว่าร้านขายจ้องของลูกสาวเนี่ยนะ ต้องขายบ่ได้ ก็เลยอดบ่ได้ตี้จะตุ๊กข์เศร้าแตนลูก ถ้าวันใดฝนตั้งท่าจะตก มีเมฆมีหมอกนัก ฝนตกพรำๆ ก็มากังวลกับร้านขายครัวลูกคนใหญ่ เพราะว่าขายผ้าขายเกิบ เออ ขายบ่ดีเหียก้าลูกเฮา นะ เพราะคนนี่คงจะบ่อยากจะใส่เกิบหื้อมันเปียะ บ่อยากจะซื้อผ้าใหม่เตื้อ เพราะว่ามันฝนตก เมื่อเป๋นอย่างอี้ตึงวันตึงวันเนี่ย ก็เลยมาตุ๊กข์ ตุ๊กข์แตนลูก กังวลแตนลูก กั๋วลูกบ่ได้ขึ้นได้ขาย อาจ๋ารย์ก็บอกว่า ตี้แต๊มันเป๋นอย่างอี้บ่ดายลู่เนาะ นะ กึ๊ดอย่างอี้มันบ่ถูกเน่อ อุ๊ยเน่อ แม่อุ๊ยคนนี้ก็สงสัย ก็เลยถามว่า ก็บ่ถูกได้อย่างใดอะต้าน แม่กึ๊ดแตนลูก วิตกกังวลแตนลูก มีอันใดตี้มันบ่ถูกพ่อง ตุ๊เจ้าลองบอกหื้ออุ๊ยเนาะ เนาะ ก็อุ๊ยฮู้ว่ากังวลไปก็บ่ได้อะหยัง แต่มันอดบ่ได้ตี้จะมาห่วงลูกนะต้าน เนี่ย อาจ๋ารย์ก็บอกว่า เออ แม่วิตกกังวลกับลูกมันบ่ใจ้เรื่องผิดเน่อ โยม แต่แม่เบิกบานใจ๋เพราะลูกมันดีกว่านะ ลองกึ๊ดผ่อ วันใดตี้ท้องฟ้าแจ่มใส วันใดตี้มีแดด ร้านขายเกิบ ร้านขายผ้าของลูกคนเก๊าเนี่ย ขายดิบขายดีเป๋นพิเศษ แต่ว่าเมื่อเถิงวันฝนตก กิจก๋านร้านก๊า ขายจ้อง ขายล่มของลูกสาวคนหล้า ก็ขายดีเหมือนกั๋น ถ้ากึ๊ดอย่างอี้ก็แป๋งใจ๋หื้อเบิกบานกับลูกสาวตึงสองได้ตึงวันตึงวัน บ่ต้องไปโศกเศร้าอะหยัง แม่อุ๊ยคนนี้เมื่อได้ฟังกำแนะนำของอาจ๋ารย์ ก็เริ่มเข้าใจ๋กำน้อย อาจ๋ารย์ก็ว่า มันบ่ใจ้จะแดดตึงวัน มันบ่ใจ้จะตกตึงวัน วันนี้ฝนตก วันพูกมันบ่ตก มันก็เปลี่ยนกั๋นไปอย่างเอี้ย แต่วันนี้ถ้าว่าฝนตก แม่อุ๊ยก็มากึ๊ดเถิงลูกตี้ก๊าขายเสื้อผ้า ว่าบ่ได้ขาย อุ๊ยก็ตุ๊กข์วันนี้ นะ แล้วก็วันพูกถ้าฝนตก อุ๊ยก็ดีใจ๋แหม เพราะว่าลูกตี้ขายจ้องนี่จะได้ขายดีอะ มันก็มีตุ๊กข์มีสุขไปสลับกั๋นไปอย่างเงี้ย ดีบ่ดีวันเดียวนี่มีตึงสุขมีตึงตุ๊กข์ เมื่อเจ๊ามาแดดออก มาตอนมาฝนตกอะ ถ้าแดดออกก็ดีใจ๋กับลูกคนตี้ขายผ้าขายครัวขายเกิบ ถ้าฝนตกมาก็ดีใจ๋กับลูกตี้ขายจ้อง เออ มันเป๋นอย่างอั้นแต๊เนาะ เริ่มยิ้ม อ้าว เรื่องนี้ก็จบ เรื่องนี้สอนหยังพ่อง สอนหื้อเฮาฮู้ว่า บ่มีอะหยังตี้ทำหื้อเฮามีความตุ๊กข์ได้เต้ากับตั๋วเฮาเอง สุขตุ๊กข์มันอยู่ตี้ใจ๋ สิ่งแวดล้อมหรืออื่นๆ เนี่ย มันมีของมันอย่างอั้นละ ตะวันมันเกยขึ้น มันก็ตกอย่างอี้อะ ตั้งแต่เฮาบ่เกิดแล้ว เฮาจะไปเป๋นตุ๊กข์กับตะวันนี่หยัง ฝนมันตกอย่างอี้ มันก็มีอย่างเอี้ย ธรรมชาติ เฮาเกิดมาปะมันหรอ แล้วเฮาไปตุ๊กข์กับมันน่ะ ขอโต้ษเน่อ เถิงขั้นตี้เฮาเสียชีวิต เฮาต๋ายจากโลกนี้ไปแล้ว ทุกสิ่งอย่างมันก็ทำหน้าตี้ของมัน ทุกอย่างมันอยู่ตี้ใจ๋ สุขตุ๊กข์อยู่ตี้ใจ๋ อยู่ตี้มุมมอง อยู่ตี้ความกึ๊ดของเฮา เมื่อเฮาปรับเปลี่ยนความกึ๊ด เมื่อเฮาปรับเปลี่ยนมุมมอง เถิงแม้มันเป๋นเรื่องเดียวกั๋นก็ต๋าม มันก็ทำหื้อตุ๊กข์ก็ได้ ทำหื้อสุขก็ได้ เหมือนญาติโยมเขาฟังครูบาอาจ๋ารย์ ฟังรายก๋านเนี่ย บางคนฟังแล้วก็มีความสุข บางคนฟังแล้วก็มีความตุ๊กข์ ฟังไปหยัง หันดีหยังเกิดขึ้น ฟังไปก็เต้าอั้น อันนี้มีความตุ๊กข์ละ ต่างจากคนตี้เปิ้นตื่นมาเปิ้นได้ฟังก็ม่วน มันบ่ว่าเรื่องใดเนี่ย ญาติโยม เมื่อเฮาผ่อหื้อเป๋นตุ๊กข์ มันก็ตุ๊กข์ เมื่อเฮาผ่อมันเป๋นสุข มันก็สุขอะนะ แล้วเมื่อเฮาผ่ออย่างอี้ ก็ต้องผ่อหื้อมันปล่อยวางแหละ เหมือนอย่างเรื่อง เหมือนอย่างนิทานเรื่องตี้สองตี้จะนำมาเล่านี้ สั้นๆ มีป้อจายหนุ่มคนนึ่ง ฮู้สึกว่า เอ๊ะ ชีวิตของตั๋วเองก็เป๋นตี้น่าเบื่อหน่าย บ่ใค่ม่วน อย่ามาก้ายตั๋วเก่า ชีวิตน่าเบื่อหน่ายแต๊เน่อ ก็ไปปบอาจ๋ารย์ ไปปบพระอาจ๋ารย์ เปื้อจะขอกำชี้แนะ ว่าจะเยียะจาใดจะทำหื้อตั๋วเองมีความสุข พระอาจ๋ารย์ก็บ่ได้ว่าอะหยัง แล้วก็เอาตะกร้า ตะกร้าตี้เปิ้นเอาไม้ไผ่สาน สานั่นน่ะ เอาสาหื้อป้อจายหนุ่มคนนี้หนึ่งใบ สาไปแก่นนึ่ง ป้อจายคนนี้ก็ได้สาตี้อาจ๋ารย์เปิ้นหื้อ ก็ไปตี้ฮิมแม่น้ำ ไปนั่งอยู่หั้นก็ลมโบกพัดเย็น เขาก็เดินลัดเลาะไปต๋ามฮิมฝั่งแม่น้ำ อยู่ๆ อาจ๋ารย์ก็บอกหื้อป้อจายหนุ่มคนนี้ว่า อัน โยม หันก้อนหินอยู่ต๋ามไหล่ตางหั้นก่อ นะ นับจากนี้เมื่อโยมเดินก้าวไปหนึ่งก้าวเนี่ย ก็หื้อเปียก้อนหินมาก้อนนึ่งเน่อ แล้วก็เอาใส่ในสา ตกลงก่อโยม ป้อจายหนุ่มคนนี้เนี่ย จะเข้าใจ๋เจตนาก้า เข้าใจ๋เจตนาก้า อย่างใดก็แล้วแต่ เมื่อหันใส่บ่าหินก็เปียมา ก็งอกหัว เตียวไปตวยก็ก๋ำเอาก้อนหินใส่ไปในสา บ่เมินบ่นานเขาก็ฮู้สึกเมื่อยล้า สานั้นมันบรรจุบ่าหิน มันก็หนัก หนักอึ้งเลยนะ เกินกว่าตี้จะทำหื้อจิตใจ๋นั้นเบิกบานได้ ในตี้สุดก็เตียวไปจ๋นเถิงเสี้ยงสุดตาง อาจ๋ารย์ก็ถามว่า ฮู้สึกอย่างใดพ่องโยม ป้า อาจ๋ารย์ หนักแต๊หนักว่าครับ เกือบจะติ้วบ่ไหวนะ อาจ๋ารย์ก็ยิ้มว่า ฮู้ก่อโยม เหตุใดเถิงบ่มีความสุข เพราะว่าโยมก็แบกสิ่งของเอาไว้นักล้ำไปนี่ จากนั้นอาจ๋ารย์ก็หยิบเอาก้อนหินออกจากตะกร้ามาทีละก้อนละก้อน แล้วก็บอกว่า บ่าหินก้อนนี้ จื้อว่าอำนาจเน่อ บ่าหินก้อนนี้จื้อว่าต๋ำแหน่งเน่อ บ่าหินก้อนนี้จื้อว่าหน้าต๋า บ่าหินก้อนนี้จื้อว่าอะหยังก็ตั้งอะ ความเหงา ความเศร้า นะ ความกัดกุ้ม นะ เมื่อก้อนหินเหล่านั้นถูกกำขว้างกำโจ้งลงไปในน้ำ ป้อจายหนุ่มนี่ก็เริ่ม นะ เริ่มฮู้สึกว่าเบา ทำหื้อเขาได้สติขึ้นมา ได้สติขึ้นมาว่าเพียงแค่หัดเอาออก หัดตี้จะปล่อยวาง ก็เบาละ นะ เพียงแต่ว่าบ่วาง มันก็หนัก เนาะ เหนื่อยนักพักบ้าง หนักนักปล่อยวาง นะ เพียงแต่ว่ายอมวางลง ความสุขมันก็เข้ามาหาเฮาได้ทุกวัน ฉะนั้นเฮาก็ฝึกฝนจิตใจ๋ ปล่อยวาง ปล่อยวางจากต๋ำแหน่งหัวโขน นะ มันบ่ได้อยู่ตลอด วันใดวันนึ่ง ต๋ำแหน่งหัวโขนนี่ มันก็ต้องหลุดจากเฮาไป ถ้าเป๋นข้าราชก๋านเป๋นหยังก็ 60 เฮาจะไปบ้ากับมันล้ำเหลือ นะ คนนี่บางทีมันบ้า บ้ากับต๋ำแหน่ง บ้ากับหัวโขน นะ วางจากความอยากเอาชนะเหียพ่อง คนเฮาเวลามันมุ่งตี้เอาชนะมันเหนื่อย ใจ๋มันมุ่งอย่างนั้นเหรอ มันบ่ได้สนใจ๋อะหยังระหว่างตางหรอ ไปเบียดเบียนใผพ่อง เหยียบย่ำใผพ่อง มันบ่สนใจ๋อะ มันมุ่งเอาชนะอย่างเดียว ก็ทำหื้อเกิดความอ่อนล้า ปล่อยวางจากความสูญเสีย ว่าเฮานี่บ่ใจ้สูญเสียคนเดียวนะ คนอื่นเปิ้นก็สูญเสียเหมือนเดียวกั๋น บางคนสูญเสียยิ่งใหญ่นักกว่าเฮา ทำหื้อเฮาเจ็บปวดรวดร้าว นะ ปล่อยวางจากความเจ็บปวดตี้มันขำอกขำใจ๋ ปล่อยวางจากความตุ๊กข์ ความเศร้า ความเหงา ทำหื้อชีวิตปิ๊กมาเรียบง่าย กลับมาสดใส วางลงก็เป๋นสุข วางลงก็คือความสุข เนาะ ผ่อเวลาแล้วก็หันว่าปอสมควร อนุโมทนาเหียหน้อย มีอยู่นี่สามสี่ท่านเนาะ แม่เพ็ญสิริ ใสด้วง บ้านสิริมังคลาจารย์ ร่วมทำบุญเป๋นก้าน้ำก้าไฟ บำรุงก้าอินเทอร์เน็ต 1,000 บาท แม่สาคร พลกลาง ทำบุญ เจ้ากรรมนายเวรป้อเกิดแม่เกิด 200 บาท บ้านหลายแก้ว ทำบุญวันเกิดตวย แม่เพ็ญสิริ ใสด้วง บ้านสิริมังคลาจารย์ ทำบุญหล่อเตียน 500 บาท ยายทองแถม วงศ์สินธุวิเศษ ร้อยตำรวจตรีสุจักร พรหมเสน พร้อมครอบครัว ร่วมทำบุญ 500 บาท แม่ฟอง กิ่วแก้ว พร้อมลูกหลาน ร่วมทำบุญเป๋นก้าอินเทอร์เน็ตประจ๋ำเดือน ทำบุญก้าน้ำก้าไฟ จ๋ำนวน 3,000 บาท นางพัฒนันท์ วิจิตรไพศาล 300 บาท แล้วก็แม่อำมารา วงแหวน 1,000 บาท แล้วก็ยังมีตี้เปิ้นทำบุญประจ๋ำเดือนนี่ก็มีนะ แม่จันทร์ เรือนใส แม่เดือนเพ็ญ ทิมหว่าง แม่กันดา ศรีเนตร แม่ครูเกษณี ชัยเทพ ก็ขออนุโมทนาบุญในกุศลและเจตนาเนาะ สำหรับเตียนตี้ว่า 15 เล่มนี่ ต๋อนนี้มีเจ็ดคนเน่อ ตี้เปิ้นตั้งเจตนาไว้ก็มีป้ออุดม แม่ขจร สารภี ดอยสะเก็ด 1,000 บาท แม่ทิติรัตน์ พรหมมินทร์ แม่ขจาร เวียงป่าเป้า 1,000 บาท แม่จิรพันธ์ โมป้อ 1,000 บาท หนึ่งเล่ม นางสมพร รัตนัง ป่าเหมือด 1,000 บาท หนึ่งเล่ม คุณกนกพิชญ์ ชัยนา บ้านห้วยงูใน หนึ่งเล่ม 1,000 บาท แล้วก็แม่พรวดี พันเดช หนึ่งเล่ม 1,000 บาท แม่ครูเฉลียว มิ่งขวัญ นึ่งเล่ม 1,000 บาท เจ็ดเล่มแล้ว เอาไปนี่หยัง 15 เล่มนี่ ตานวันตี้ 15 อันนี้ตึงเตียนตึงยอดเนาะ แต่ว่าหมู่เฮาก็ร่วมๆ กั๋นนะ อันนี้ตั้งเก๊าไว้ เป๋นประธานไว้นี่เนาะ ก็ไปตานกั๋นในวันตี้ 15 ปัจจัยบ่ต้องเอามาหื้ออาตมา แล้วก็บ่ต้องไปมอบไปฝากหื้อใผเตื้อ เอาไปวันนั้น แต่บางคนเปิ้นบ่ได้ไป เปิ้นก็โอนมาละ เฉพาะคนตี้เปิ้นบ่ได้ไป แต่ถ้าเฮาจะไปนะ ถ้าเฮาได้ไปวันตี้ 15 เดือนหน้าตี้วัดตุ้งโป่ง เปิ้นไปเยียะหยังกั๋นเนี่ย เปิ้นจะไปหล่อเตียนกั๋นเนาะ ตี้วัดตุ้งโป่ง ก่อนจะเถิงวันตี้ 15 ก็มีงานนี่เนาะ ญาติโยม วันตี้ 30 มิถุนายน ก็เจิญจวนญาติโยมตังหลายไปร่วมงานพุทธาภิเษกเบิกเนตรไขต๋าพระเจ้าตี้วัดเหล่าป่าตาล ตำบลช้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่เนาะ 30 มิถุนายน 26 มิถุนายน ตี้วัดศรีสุทธาวาส ขอเจิญจวนฮ่วมฟังธรรม ธรรมสัญจรประจ๋ำปี๋ 2566 ตักบาตรข้าวสารอาหารแห้งเปื้อผู้ด้อยโอกาส ผู้ป่วยติดเตียง เด็กยากจ๋น โดยสมาคมผู้สูงอายุอำเภอเวียงป่าเป้า เตียนถ้าเฮาจะปู๋จาเตียนไปหล่อนี่ก็ ตุ๊ลุงดอยเปิ้นจะเอาไปตวยทุกตี้เลยเนาะ ถ้าวันใดตุ๊ลุงติดงานกับต้านพระครูปริยัติรัตนโชติเปิ้นจะเอาไป สำหรับเตียนนะ เตียนตี้เฮาจะเอาไปหล่อตุ้งโป่งแผ่น 20 บาท 20 บาทนั่นนะ เฮาก็เอาไปกั๋น หรือว่าต้านจะไปฮับแล้วเอาไปกระจาย อันนี้ส่วนของเวียงป่าเป้าก็ขออนุญาตเอางาน เอาเวทีธรรมสัญจรเนี่ยเนาะ เป๋นจุดฮับจุดทำบุญกั๋นหลายๆ อย่างเนาะ วันตี้ 26 มิถุนานี่ก็ตี้วัดศรีสุทธาวาส พระครูปริยัติชัยวัฒน์เป๋นองค์เทศน์ อาตมานี่ 10 กรกฎาปู๊นก่อน ตี้วัดโป่งเทวีเนาะ พระครูอภิวัฒนวิกรม เอาตึกวันตี้ 10 กรกฎานี่ก่อนเนาะ ถ้าว่าหมดก็เวลาหมดแล้วนี่ แถมอย่างนึ่งก็มันไก๋ เดี๋ยวคนเฒ่าจะลืม อย่างอื่นมีหยังแล้ว ปั๋นปอนก่อนแล้วก็ได้ลากั๋น ก้อยปะกั๋นแถมใหม่ในวันปุ๊ด สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตราโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อยู่ดีมีสุขเหมือนกั๋นกู้คนกู้ต้านเน่อ